أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އަލިފް ލާމް މީމް ރާ. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. މިއީ ފޮތުގެ އާޔަތްތަކެއް. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ކަލޭގެފާނަށް ބާވާލެއްވި ޙައްޤު ތެދެއް. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެ ފޮތަކަށް އީމާނެއް ނުވެތެ. ﷲ އީ ތިޔަބައިމީހުންނަށް ފެންނަ ތަނބުތަކަކާ ނުލާ، އުޑުތައް އުފުއްލެވި ރަސްކަލާނގެ. ދެން ޢަރުޝުގެ މައްޗަށް އެކަލާނގެ އިސްތަވާވެ ވޮޑިގަތެ. އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވި. އެއިން ކޮންމެ އެއްޗެއް ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ހިނގަ ހިނގާ ހުރެތެ. ހުރިހާ ކަމެއް އެކަލާނގެ ތަދުބީރު ކުރައްވަތެ. އާޔަތްތައް ތަފްޞީލު ކޮށްދެއްވަތެ. އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވާނޭކަން ތިޔަބައިމީހުން ޔަޤީން ކުރުމަށްޓަކައި. އަދި އެކަލާނގެއީ ބިން ފަތުރުއްވާ، އެ ބިމުގާ ހަރުލާ ހުންނަ ފަރުބަދަތަކާއި ކޯރުތައް ލެއްވި ރަސްކަލާނގެ. އަދި އެއީ ހުރިހާ ބާވަތެއްގެ މޭވާތައް ޖޯޑު ޖޯޑަށް ދެވައްތަރުން ދެވައްތަރުން ލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ރޭގަނޑުން ދުވާލު ނިވާކުރައްވަތެ. ހަމަ ކަށަވަރުން އެ ހުރިހާ ކަންތަކުގާ ފިކުރުކުރާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ކައިރި ކައިރީގާވާ ތަފާތު ބައިތައް އެ ބިމުގާ ވޭ. އަދި މޭބިސްކަދުރާއި، ގޮވާމާއި، ކަދުރު ރުއްތަކުގެ ބަގީޗާތައް ވޭ. އެއްތަނޑަކަށް ހުންނަ ގަހާއި، އެއްތަނޑަކަށް ނުހުންނަ ގަހެއް، އެ ހުރިހާ ތަކެއްޗަށް ދެވެނީ އެއްފެނެކޭ. އަދި ތިމަން ރަސްކަލާނގެ އޭގެ އެއްބާވަތް އަނެއްބާވަތަށްވުރެ ކެއުމަށް މޮޅުކުރައްވަމޭ. ހަމަ ކަށަވަރުން އެ ހުރިހާ ކަންތަކުގާ ވިސްނާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ކަލޭގެފާނު ކަމަކާމެދު ޢަޖާއިބުވެ ވަޑައިގަންނަވާނަމަ، އެއުރެން އެ ބުނާ ބަހުގެ މައްޗަށް ޢަޖާއިބުވެ ވަޑައިގަންނަވާށޭ. ތިމަންމެން މަރުވެ ވެއްޖެނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން އަލުން އުފެދިދާނެ ހެއްޔޭ؟ އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ކާފިރުވި މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ ކަނދުރާތަކުގަ ކަސްތަޅު އެޅިގެންވާ މީހުންނޭ. އަދި އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބެ ހުއްޓޭ. އަދި ރަނގަޅު ކަންތަކުގެ ކުރިން ނުބައި ކަންތައް އަވަސްވުމަށް ކަލޭގެފާނުގެ ކިބައިން އެއުރެން އެދެތެ. އަދި އެއުރެންގެ ކުރިން ޢިބްރަތް ލިބެނިވި ޢިޤާބު އިސްވެ ގޮސްފާވާކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ މީސްތަކުން އަނިޔާވެރިވުމާ އެކުވެސް އެއުރެންނަށް ފާފަ ފުއްސެވުމުގެ ވެރި ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ޢިޤާބު ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. އަދި ކާފިރުވި މީހުން ބުނެތެ، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ހެއްކެއް، އެބަހީ މުޢުޖިޒާތެއް އެކަލޭގެފާނުގެ މައްޗަށް ބާވާ ނުލެއްވީ ކީއްވެގެން ބާވައޭ؟ ކަލޭގެފާނު ވާކަން ކަށަވަރީ އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައި. އަދި ކޮންމެ ޤައުމަކަށްމެ ތެދުމަގު ދައްކަވާ ރަސޫލަކު ވޭ. ކޮންމެ އަންހެނަކުގެ މާބަނޑުގާ ގަރުބަ ގަންނަ އެއްޗަކާއި، ރަޙިމްތައް އުނިކުރާ އެއްޗަކާއި، އިތުރުކުރާ އެއްޗެއް ﷲ ދެނެވޮޑިގެން ވެތެ. އަދި ކޮންމެ އެއްޗެއް އެކަލާނގެ ޙަޟްރަތުގާ ވަނީ މިންވަރު ކުރައްވާފައި. އެކަލާނގެއީ ނުފެންނަ ކަންތަކާއި، ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ، ބޮޑުވެގެންވާ މަތިވެރިވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންކުރެ ބުނާ ބަސް ސިއްރުކުރާ މީހާއާއި، އެ ބަސް ފާޅުކުރާ މީހާއާއި، ރޭގަނޑު އަނދިރީގާ ފޮރުވިގެންވާ މީހާއާއި، ދުވާލު އެތަން މިތަނަށް ހިނގާ މީހާ، އެކަލާނގެ ދެނެވޮޑިގަތުމުގާ ހަމަހަމަވެގެންވޭ. އޭނާޔަށް، އެބަހީ އިންސާނާޔަށް، އޭނާގެ ކުރިމަތީގައްޔާއި، އޭނާގެ ފަހަތުގަ ބަދަލު ވަމުންދާ ގޮތުގާ ތިއްބަވާ މަލާއިކަތުން ވޭ. ﷲ ގެ އަމުރުފުޅަށް އެބޭކަލުން އޭނާ ރައްކާތެރިކޮށް ބަލަހައްޓަވަތެ. ހަމަ ކަށަވަރުން ބަޔަކު މީހުންގެ ޙާލަތު އެބަޔަކު އަމިއްލަޔަށް ބަދަލުކޮށްފުމަށް ދާންދެން، ﷲ އެ ޙާލަތު ބަދަލެއް ނުކުރައްވާނެތެ. ހަމަ ކަށަވަރުން ﷲ ބަޔަކު މީހުންނަށް ނުބައި ކަމަކަށް އިރާދަ ކުރައްވައިފި ހިނދަކު، އެކަން ދުރުކުރާނޭ އެއްވެސް ބާރެއް ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ އެއުރެންނަށް އެހީތެރިވާނޭ ފަރާތެއް ނުމެވޭމޭ. އެކަލާނގެއީ ތިޔަބައިމީހުންނަށް ބިރުވެރިކަމާއި އުއްމީދު ލިބެނިވި ގޮތުގާ ވިދުވަރު ދައްކަވާ، އަދި ފެނުން ބަރުވެފާވާ ވިލާ އުފައްދަވާ ރަސްކަލާނގެ. އަދި ގުގުރިވެސް އެކަލާނގެ ޙަމްދާއެކު ތަސްބީޙަ ކިޔަތެ. އަދި މަލާއިކަތުން ވެސް އެކަލާނގެއަށް ބިރުވެތިކަމާއެކު ތަސްބީޙަ ވިދާޅުވެތެ. އަދި ހޮނުއަޅުއްވާ، އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އެ ފޯރުއްވަވަތެ. އަދި އެއުރެން ﷲއާމެދު ޖަދަލުކޮށް ހަދަތެ. އަދި އެކަލާނގެއީ ހިއްޕެވުން ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. ޙައްޤު ވެގެންވާ ދުޢާ ކުރުން ވަނީ ހަމައެކަނި އެކަލާނގެއަށެ. އަދި އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތް ފަރާތަށް ދުޢާ ކުރާ މީހުންނަކަށް އެ ފަރާތްތަކަކުން އެއްވެސް ކަމަކަށް އިޖާބައެއް ނުދޭނެތެ. ފެންގަނޑަކާ ދިމާޔަށް އެއިން ފެންފޮދެއް އަނގަޔަށް ފޯރާތޯ، ދުރުގާ ހުރެގެން ދެއަތްތިލަ ފަތުރާ މީހެއްގެ މިސާލުގާ މެނުވީ. އޭނާޔަކަށް އެއިން ފެންފޮދެއް އަނގަޔަކަށް ނޭޅޭނެތެ. ކާފިރުވީ މީހުންގެ ދުޢާ ގެއްލުމެއްގާ މެނުވީ ނުވޭ. އަދި އުޑުތަކާއި ބިމުގާ ވާހާ ބަޔަކާއި އެއުރެންގެ ހިޔަނިތައްވެސް ރުހުމުގައްޔާއި ނުރުހުމުގާ ހެނދުނާއި ހަވީރު ﷲއަށް ކިޔަމަންވެ ސަޖިދަ ކުރެތެ. ކަލޭގެފާނު ވިދާޅުވާށެ، އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެއީ ކާކު ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ﷲއޭ. ކަލޭގެފާނު ވިދާޅުވާށެ، އެތަކެތީގެ އަމިއްލަ ނަފްސުތަކަށް މަންފާއެއް ނުވަތަ ގެއްލުމެއް ދިނުމުގެ ބާރު ލިބިގެން ނުވާ ތަކެތި އެކަލާނގެ ފިޔަވާ އެހީތެރިން ކަމުގާ ތިޔަބައިމީހުން ހިފަނީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ލޯ ކަނު މީހާއާއި ލޮލަށް ފެންނަ މީހާއާ ހަމަހަމަ ވާނޭ ހެއްޔެ؟ ނުވަތަ އަނދިރިކަމާއި އަލިކަމާ ހަމަހަމަ ވާނޭ ހެއްޔެ؟ ނުވަތަ އެއުރެން ﷲއަށް ބައިވެރިންތަކެއް ލާ، އެ ބައިވެރިންތައް އެކަލާނގެ ހައްދަވާފާވާ ކަހަލަ އެއްވެސް އެއްޗެއް ހަދާ، އެ ދެފަރާތުގެ މަޚްލޫގުން އެއުރެންނަށް އެއްގޮތްވެ އޮޅިގެން އުޅެން ޖެހުނު ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ﷲއީ ހުރިހާ އެއްޗެއް ހައްދަވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ އެއްކައުވަންތަ ބާރުވެރިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ އުޑުން ފެންވެއްސެވިއެ. ދެން ވާދީތަކުގާ ފެން ބޮޑުވެ، އެޔަށް ކަނޑައެޅިގެންވާ މިންވަރުގެ މަތިން އޮހޮރިގެން ދިޔައެ. ފަހެ، އެ ފެނުގެ މައްޗަށް އަރާ ފޮނުތައް އެޔާ އެކު އުފުލާގެން ގެންދިޔައެ. އަދި ގަހަނާއެއް ނުވަތަ ހިފާ ގެންގުޅޭ އެއްޗެއް ހެދުމަށް އެއުރެން އަލިފާނަށްލާ ވިރުވާ މަޢުދަނުގެ މައްޗަށްވެސް އެފަދަ ދަގުއި އަރައެ. އެފަދައިން ﷲ ޙައްޤާއި ބާޠިލުގެ މިސާލު ޖައްސަވަތެ. ފަހެ މައްޗަށް އަރާ ފޮނު ދަންނާށެ، ބޭނުންނެއް ގޮތުގަ އެ އުކާލެވި ގެއްލި ދަނީއޭ. އަދި މީސްތަކުންނަށް ފައިދާހުރި ކަންތައް ދަންނާށެ. ފަހެ ބިމުގާ އެ ހަރުލާ ހުންނާނެތެ. އެފަދައިން ﷲ މިސާލު ޖައްސަވަތެ. އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އިޖާބަދިން މީހުންނަށް ހުރީ އެންމެ ހެޔޮ ދަރުމައެއް. އަދި އެކަލާނގެއަށް އިޖާބަ ނުދިން މީހުންނަށް މުޅި ބިމުގާ ވާހާ ތަކެއްޗެއް އޭގެ ދެގުނަޔަށް ލިބުނު ކަމުގާ ވިޔަސް، އެ ހުރިހާ އެއްޗަކުން އެއުރެން ފިދުޔަ ދިނީހެ. އެއުރެންނަށް ހުރީ ނުބައިކަން ހުރި ހިސާބު ބެއްލެވުމެއް. އަދި އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. އަދި އެ ތަންމަތީގެ ހުރި ނުބައިކަމާއެ. ފަހެ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ކަލޭގެފާނަށް ބާވާލެއްވީ ޙައްޤު ތެދުކަން ދަންނަ މީހާ، ލޯ އަނދިރި މީހަކާ އެއްފަދަ މީހެއް ކަމުގާ ވާނޭ ހެއްޔެ؟ ނަސޭހަތް ލިބިގަންނަކަން ކަށަވަރީ ބުއްދީގެ އަހުލުވެރިންނޭ. އެއުރެންނަކީ ﷲއަށް ވެފާވާ ވަޢުދު ފުއްދާ، އަދި ކަށަވަރު ވެގެންވާ ޢަހުދު އުވާ ނުލާ މީހުންނޭ. އަދި އެއުރެންނީ ގުޅިފާ ވުމަށް ﷲ އަމުރު ކުރައްވާފާވާ ކަންތައްތައް ގުޅުވާ، އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ބިރުވެތިވާ، އަދި ޙިސާބު ބެއްލެވުމުގެ ނުބައި ނަތީޖާއަށް ބިރުގަންނަ މީހުންނޭ. އަދި އެއުރެންނީ، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަޖުހަފުޅު އަދާގެން ކެތްތެރިވެ، ނަމާދު ޤާއިމްކޮށް، އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާއި ފާޅުގާ ހޭދަކޮށް، އަދި ހެޔޮކަންތަކުން ނުބައިކަންތައް ދުރުކުރާ މީހުންނޭ. އެއުރެންނަށް އާޚިރަތުގާ އުފާވެރި ގޮވަތެއް ހުއްޓޭ. އެއީ ޢަދްނުއޭ ކިޔުނު ސުވަރުގެތަކެއް. އެ ސުވަރުގެތަކަށް އެއުރެންނާއި، އެއުރެންގެ މައިން ބަފައިންނާއި، އެއުރެންގެ އަނބިންނާއި، އެއުރެންގެ ދަރިންކުރެ ޞާލިޙުވި މީހުން ވަންނާނެތެ. އަދި އެތާނގެ ހުރިހާ ދޮރަކުން މަލާއިކަތުން އެއުރެންގެ ގާތަށް ވެދެވަޑައިގަންނަވާނެތެ. އެބޭކަލުން ވިދާޅުވާނެތެ، ތިޔަބައިމީހުން ކެތްތެރިވި ކަމަށްޓަކާ، ތިޔަބައިމީހުންގެ މައްޗަށް ސަލާމް ހުއްޓެ. ފަހެ، އާޚިރަތުގެ އުފާވެރި ގޮވަތީގެ މޮޅުކަމާއެ. އަދި ﷲ އަށް ޢަހުދު ކަށަވަރު ކުރުމަށްފަހު، އެ ޢަހުދު އުވާލާ، އަދި ގުޅިފާ ވުމަށް ﷲ އަމުރު ކުރައްވާފާވާ ގުޅުންތައް ކަނޑާލާ، އަދި ބިމުގާ ފަސާދަ ކުރާ މީހުންނާމެދު ދަންނާށެ. އެއުރެންނަށް ލަޢުނަތް ހުއްޓެ، އަދި އާޚިރަތް ދުވަހުން އެއުރެންނަށް ނުބައިވެގެންވާ ގޮވަތެއް ހުއްޓެ. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒުޤު ތަނަވަސްކޮށްދެއްވާ، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒުޤު ދަތިކުރައްވަތެ. އަދި ދުނިޔޭގެ ދިރިއުޅުމާމެދު އެއުރެން އުފާކުރޫވެ. އަދި ދުނިޔޭގެ ދިރިއުޅުމަކީ އާޚިރަތުގެ ދިރިއުޅުމާ އަޅާ ބަލާއިރު ވަގުތީ އުފަލެއްކަމުގާ މެނުވީ ނުވޭ. ކާފިރުވި މީހުން ބުނެތެ، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ހެއްކެއް އެކަލޭގެފާނުގެ މައްޗަށް ބާވާ ނުލެއްވީ ކީއްވެގެން ބާވައޭ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ހަމަ ކަށަވަރުން ﷲ އިރާދަ ކުރައްވާ މީހަކު މަގުފުރައްދަވަތެ. އަދި އެކަލާނގެ ޙަޟްރަތަށް އެނބުރި އަންނަ މީހަކަށް ތެދުމަގު ދައްކަވަތެ. އެއުރެންނީ އީމާންވި މީހުންނޭ. އަދި ﷲ ހަނދުމަ ކުރުމުން އެއުރެންގެ ހިތްތައް ހަމަޖެހޭ މީހުންނޭ. ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަ ކުރުމުން ނޫން ހެއްޔޭ؟ އެއުރެންނީ އީމާންވެ، ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުންނޭ. އެއުރެންނަށް އުފާވެރިކަމާއި، އަދި އެނބުރި ދަނިވި ރިވެތިވެގެންވާ ތަނެއްވޭ. އެފަދައިން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު އުއްމަތެއްގެ ތެރެއަށް ފޮނުއްވީމެ. އެ އުއްމަތުގެ ކުރީގަ އެތައް އުއްމަތްތަކެއް ނިމިގޮސްފާވޭ. އެއީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އިއްވެވި ވަޙީ އެއުރެންނަށް ކަލޭގެފާނު ކިޔާ ދެއްވުމަށްޓަކައި. ނަމަވެސް އެއުރެން ރަޙްމާންވަންތަ ރަސްކަލާނގެ ކާފިރުވެތެ. ކަލޭގެފާނު ވިދާޅުވާށެ، އެއީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ. އެކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. ތިމަން ކަލޭގެފާނު ވަކީލު ކުރައްވަނީ އެކަލާނގެއަށެ. އަދި ތިމަން ކަލޭގެފާނު އެނބުރި ދިއުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށެ. ޤުރުއާނަކުން ފަރުބަދަތައް ލުހެލެވި، ފުނޑުފުނޑު ކޮށްލެވޭނެ ނަމަ، ނުވަތަ ބިންގަނޑު ކުދިކުދި ކޮށްލެވޭނެ ނަމަ، ނުވަތަ މަރުވެފާވާ މީހުންނާ ވާހަކަ ދެއްކޭނެ ނަމަ، އެ ޤުރުއާނަކީ މިއީއޭ. އަދި ކިއެއްތަ، ހުރިހާ އަމުރެއް ކުރެއްވުން ވަނީ ﷲ އަށޭ. ފަހެ، ﷲ އިރާދަ ކުރައްވާ ނަމަ، އެންމެހާ މީސްތަކުންނަށް ތެދުމަގު ދައްކަވާފާނެކަން އީމާންވި މީހުންނަށް ނޭނގޭ ހެއްޔޭ؟ ކާފިރުވި މީހުންނަށް އެއުރެން ކުރި ކަންތައްތަކުން އާފާތްތައް ޖެހި، ނުވަތަ އެ އާފާތްތައް އެއުރެންގެ ގޮވަތި ގެދޮރާ ކައިރިން އައުން ފިލާ ނުދޭ. ﷲ ގެ ވަޢުދުފުޅު އަތުވެއްޖައުމަށް ދާންދެނެ. ހަމަ ކަށަވަރުން ﷲ ވަޢުދާ ޚިލާފުވެ ވޮޑިއެއް ނުގަންނަވަތެ. އަދި ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކުރިންވެސް ރަސޫލުންނަށް ފުރައްސާރަ ކުރިއޭ. ފަހެ، ކާފިރުވި މީހުންނަށް ތިމަން ރަސްކަލާނގެ މުހުލަތެއް ދެއްވީމެ. ދެން ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވާ އެއުރެން ހިއްޕެވީމެ. ފަހެ، ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުން ވީ ކޮން ފަދަޔަކުން ހެއްޔޭ؟ ފަހެ، ކޮންމެ ނަފްސަކާއި އެ ނަފްސެއް ހޯދާގެން ޢަމަލުތަކުގެ މައްޗަށް ޤާއިމްވެ ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ އެނޫން ފަރާތަކާ އެއްފަދަވާނެ ހެއްޔޭ؟ އަދި އެއުރެން ﷲ އަށް ޝަރީކުންތަކެއް ލޫވެ. ކަލޭގެފާނު ވިދާޅުވާށެ، ތިޔަބައިމީހުން އެތަކެއްޗަށް ނަން ދީބަލާށޭ، ނުވަތަ ބިމުގާ އެކަލާނގެ ދެނެވޮޑިގެން ނުވާ ކަމެއްގެ ޚަބަރު ތިޔަބައިމީހުން އެކަލާނގެއަށް ދެނީ ހެއްޔޭ؟ ނުވަތަ ބޭރުފުށުން ދައްކާ ވާހަކަޔަކީ ހެއްޔޭ؟ އަދި ކީއް ހެއްޔޭ؟ ކާފިރު މީހުންނަށް އެއުރެންގެ މަކަރުވެރި ރޭވުންތައް ޒީނަތްތެރި ކުރެއްވިއޭ. އަދި އެއުރެން މަގުން އެއްކިބާ ކުރައްވާފާވޭ. ﷲ މަގުފުރައްދަވާ މީހަކަށް ތެދުމަގު ދައްކާނޭ އެކަކުވެސް ނުވޭ. އެއުރެންނަށް ދުނިޔޭގެ ޙަޔާތުގާވެސް ޢަޒާބު ހުއްޓޭ. އަދި ހަމަ ކަށަވަރުން އާޚިރަތުގެ ޢަޒާބު މާ ގަދައޭ. އަދި ﷲގެ ޢަޒާބުން ރައްކާތެރިކޮށްދޭނެ އެކަކުވެސް އެއުރެންނަކަށް ނުވޭ. ތަޤްވާވެރިންނަށް ވަޢުދު ކުރައްވާފާވާ ސުވަރުގޭގެ މިސާލު ކިޔާދެއްވަމޭ. އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުރެތެ. އެތާނގެ މޭވާތައް އަބަދަށް ދެމިހުރެތެ. އަދި އެތާނގެ ހިޔާވެސް އެފަދައޭ. އެއީ ތަޤްވާވެރި މީހުންގެ ނިމުމޭ. އަދި ކާފިރު މީހުންގެ ނިމުމަކީ ނަރަކައޭ. ތިމަން ރަސްކަލާނގެ ފޮތްދެއްވި މީހުން ކަލޭގެފާނަށް ބާވާލެއްވި ތަކެއްޗާމެދު އުފާކުރެތެ. އަދި އޭގެ ބައެއް ތަކެއްޗާމެދު އިންކާރު ކުރާ ބަޔަކު އަޙްޒާބުގެ ތެރެއިން އެބަހީ މުޝްރިކުންނާއި ފޮތުގެ އަހުލުވެރިންކުރެ އީމާން ނުވާ މީހުންގެ ތެރެއިން ވޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވާކަން ކަށަވަރީ ﷲއަށް އަޅުކަން ކުޅައުމަށޭ، އަދި އެކަލާނގެއަށް ޝަރީކު ނުކުރުމަށޭ. ތިމަން ކަލޭގެފާނު ގޮވާލައްވަނީ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށޭ. އަދި ތިމަން ކަލޭގެފާނު އެނބުރި ދިއުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށޭ. އެފަދައިން ޢަރަބި ބަހުންވާ ޙުކުމެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީމޭ. އަދި ކަލޭގެފާނާ ހަމަޔަށް އައި ޢިލްމަށްފަހު، އެއުރެންގެ އަމިއްލަ އެދުމަށް ކަލޭގެފާނު ތަބަޢަވެ ވަޑާގެންފި ނަމަ، ﷲއާ ދެކޮޅަށް ނަޞްރު ދޭނެ މީހަކުވެސް، އަދި ޢަޒާބުން ރައްކާތެރި ކުރާނޭ މީހަކުވެސް ކަލޭގެފާނަކަށް ނުވެތެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކުރިން ތިމަން ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމޭ. އަދި އެބޭކަލުންނަށް އަނބިންނާއި ދަރިން ދެއްވީމޭ. އަދި ﷲގެ އިޒުނަފުޅާއި ލާގެން މެނުވީ އެއްވެސް މުޢުޖިޒާތެއް ގެންނެވުމަކީ އެއްވެސް ރަސޫލަކަށް އޮތްކަމެއް ނޫނޭ. ކޮންމެ މުއްދަތަކަށްމެ ކަނޑައެޅި ލިޔެވިގެންވާ ފޮތެއްވޭ. ﷲ އެކަލާނގެ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ފޮހެލައްވަތެ. އަދި އެކަލާނގެ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ސާބިތު ކުރައްވަތެ. އަދި އެކަލާނގެ ޙަޟްރަތުގަ މާފޮތް އެބަހީ އައްލައުޙުލް މަޙްފޫޡުވޭ. ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ވަޢުދު ކުރައްވާ ބައެއް ކަންތައް ކަލޭގެފާނަށް ދައްކަވާ ނަމަ، ނުވަތަ އޭގެ ކުރިން ކަލޭގެފާނުގެ ފުރާނަ ހިއްޕަވާ ނަމަ، ފަހެ ކަލޭގެފާނުގެ މައްޗަށް އޮތްކަން ކަށަވަރީ މީސްތަކުންނަށް އިއްވެވުމޭ. އަދި ޙިސާބު ބެއްލެވުން ވަނީ ތިމަން ރަސްކަލާނގެއަށޭ. އަދި ތިމަން ރަސްކަލާނގެ ބިމާމެދު އިރާދަ ކުރައްވާ، އެ ބިމުގެ ކަންކޮޅުތަކުން އުނި ކުރައްވާކަން އެއުރެންނަށް ނޭނގޭ ހެއްޔޭ؟ ﷲ ޙުކުމް ކުރައްވަތެ. އެކަލާނގެ ޙުކުމަށް ބަދަލެއް ގެންނާނޭ އެއްވެސް ފަރާތެއް ނުވޭ. އަދި އެކަލާނގެއީ ޙިސާބު ބެއްލެވުން އަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ކުރީގާ އުޅުނު މީހުން ވެސް މަކަރުވެރި ރޭވުންތައް ރާވާ އުޅުނޫއޭ. ފަހެ ހުރިހާ ރޭވުމެއް ވަނީ ﷲއަށޭ. ކޮންމެ ނަފްސެއް ހޯދާގަންނަ ކަމެއް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. އަދި އާޚިރަތުގެ ނިޢުމަތުގެ ގޮވަތި ވަނީ ކޮން ބަޔަކަށްކަން ކާފިރުތަކުންނަށް އެނގޭ ހުއްޓޭ. ކާފިރުވި މީހުން ބުނެތެ، ކަލޭގެފާނީ ފޮނުއްވާފާވާ ބޭކަލެއް ނޫނޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނާއި ތިޔަބައިމީހުންނާ ދެމެދުގަ ހެއްކެއްކަމަށް ﷲ ފުދޭ. އަދި ފޮތުގެ ޢިލްމު ލިބިގެންވާ މީހުން ވެސްމެ.